దేశం మొత్తం టెక్నాలజీ వెంట పరుగులు పెడుతున్న ప్రస్తుత తరుణంలో కొందరు మూఢనమ్మకాల ముసుగులోనే మగ్గుతున్నారు. మంత్రాలకు చింతకాయలు రాలుతాయని నమ్మేవారు చాలా మంది ఉన్నారని తెలుస్తోంది. ఈ మూఢనమ్మకాల నేపథ్యంలో ఎన్నో దారుణాలకు కూడా పాల్పడుతుంటారు. క్షుద్ర పూజలు, గుప్త నిధుల పేరిట చిత్ర విచిత్ర పూజలు చేస్తూ ప్రజల్ని భయభ్రాంతులకు గురి చేస్తున్నారు. తిరుపతి జిల్లా కోట మండలం రుద్రవరం గ్రామ సమీపంలోని స్వర్ణముఖి నదిలో క్షుద్ర పూజలు కలకలంతో గ్రామస్తులు భయభ్రాంతులకు గురయ్యారు. శ్రీకాళహస్తి, తడ, గూడూరు ప్రాంతాలకు చెందిన గుర్తు తెలియని వ్యక్తులు రాత్రి సమయంలో పసుపు, కుంకుమ నైవేద్యాలతో క్షుద్ర పూజలు చేశారు. విషయం తెలుసుకున్న గ్రామస్తులు సంఘటనా స్థలానికి చేరుకొని పూజలు చేస్తున్న వ్యక్తులను అడ్డుకున్నారు. గుర్తు తెలియని వ్యక్తులు పట్టుకొని కోట పోలీసులకు అప్పగించారు. అనుమానితులను అదుపులోకి తీసుకున్న ఎస్ఐ పుల్లారావు దర్యాప్తు చేస్తున్నారు. తెలుసు, ఇంతకు ముందు రెండోసారి మీరు రావటం ఎక్కడికి ఎందుకు ఎవరు చేస్తున్నారు మీరు? కాదు, మా ఊరికి రావటం మీరు ఎందుకు చేస్తారు? చేతబడే ఎవరు చేస్తున్నారు మీరు? ఎవరు చేస్తారు చెప్పండి. మీరే వాళ్ళు వస్తారు, ఇంకెప్పుడన్నా రా. మీరు ఎవరు చేస్తున్నారు చెప్పండి. చేతబడి ఎవరు చేస్తున్నారు? ఈ విధంగా ముగ్గులేసి ఈ విధంగా ఎవరు చేస్తున్నారు చెప్పాబయ్యా? ఎవరు పిలిస్తే వచ్చినారు? ఎందుకు చేస్తున్నారు చెప్పండి.